祝大家平安健康快樂嗱！呢個經節講自家啲1約翰4:27咁樣講到，係咪人講佢錫上帝，但係佢嬲嘅兄弟嘅姊妹，所以佢都係騙人。但係呢，因為到係咪人唔錫嘅兄弟姊妹，你看得到嘅，肯講佢係錫上帝，看唔到嘅。一就係冇可能嘅，所以呢，自家講自家錫上帝，自家都做出獻出錫天下隆重兄弟姊妹，看得到自家錫上帝，看唔到自家都係錫。嗱，所以1約翰4:21節咁樣講到，呢就係上帝嘅命令，本自家都人係咪人錫上帝，都係錫嘅兄弟姊妹，自家看得到嘅先錫。嗱，自家就係錫上帝，就係要做，係咪啊？自家唔錫自家兄弟姊妹，你係錫你看唔到嘅上帝，係咪啊？一就係講我騙人嘅經節講到，所以自家人啊都係要集愛去相錫，因為到了愛嘅方面，自家係個冇先得到上帝嘅愛，就咩按歸要錫人，因為到人世間裏生下自家行到按各對各意思，按慈思，自家信任上帝，上帝嘅愛自家先得到，自家心中有上帝嘅愛，自家能夠發出呢個愛，呢個相錫，對於隆重人類，呢就係上帝教出嘅命令，人類係相錫，求上帝嘅恩典，自家係要相錫，有上帝嘅愛，自家就係相錫，所以自家切愛相信耶穌基督就係救主嘅愛，充滿到自己心中，自己心中到底有愛。要錫，自家就要錫出隆重人類嘅方面，隆重兄弟姊妹嘅方面，自家要相錫，祝福大家，阿們。